మా నా కూతురు తప్పు చేసిందని నీకు అనిపిస్తే కన్న తల్లిగా ఆ తప్పులో నాకు కూడా భాగమున్నట్టే నన్ను కూడా చంపేయమ్మా. ఇది రియలైజేషన్ కాదు భ్రమరాంబిక గారు, మిమ్మల్ని నమ్మించడానికి చేస్తున్న మ్యానిపులేషన్. నమ్మకండి. మనవరాలి రూపంలో మీకు జరిగిన నష్టానికి వాళ్ళకి చావే శిక్ష. నీలాంబరి గారు, మీలో మృగ లక్షణాలు ఉన్నాయి కాబట్టే మనిషి ప్రాణం అంటే మీకు లెక్కలేకపోవచ్చు. పెట్టిన చిచ్చు, చేసిన రొచ్చు చాలు. ఇక సైలెంట్గా ఉండండి. ఎవరో చెప్పిన సాక్ష్యాలు, ఇంకెవరో చూపించిన ఆధారాలు కాదు. నీ కడుపులో పెరుగుతున్న బిడ్డ మీద ప్రమాణం చేసి నువ్వు నిజం చెప్పు. నువ్వు వర్షని చంపలేదు కదా? పంచభూతాల సాక్షిగా నా కడుపులో ఉన్న బిడ్డ మీద ప్రమాణం చేసి చెప్తున్నాను, వర్షని నేను చంపలేదు. అసలు నాలో ఏ స్వార్థమూ లేదు. అత్తయ్య గారు, అదే పెద్ద మనసుతో నన్ను రాజీవ్ని కూడా అర్థం చేసుకోండి. చూసావా రామరాజు, వీళ్ళు మాటలతో కనికట్టు చేయగల మాయగాళ్ళు. తమ కన్నీళ్లతో ఎదుటివాళ్లు కరిగిపోయేలా చేయగలిగే కిలాడీలు. మాటలతో గారడి చేసి మీ నాన్నమ్మ మనసు మార్చేసింది. వాళ్ళు బానే ఉన్నారు. ఎక్కువ అన్యాయం జరిగింది నీకే. జ్యోతి వర్షాన్ని చంపింది. 15 ఏళ్ల నీ ప్రేమని పాతిపెట్టింది. అలాంటి దాన్ని వదిలేస్తే స్వర్గంలో ఉన్న నీ వర్ష ఆత్మ ఘోషిస్తుంది. జ్యోతిని చంపేసి వర్షాకి నీ ప్రేమకి న్యాయం చెయ్యి. రామరాజు, ఒక్క నిమిషం. నీలాంబరి, నీకంటే క్రూర మృగాలే నయం. ఆకలిస్తేనే వేటాడతాయి. పాము కంటే నువ్వే ప్రమాదం. అవి తోక తొక్కితేనే కాటేస్తాయి. నువ్వు మాత్రం నీ ఆహం కోసం, నీ రాక్షస ఆనందం కోసం సాటి మనిషిని చంపాలని చూస్తున్నావు. రామరాజు, తొందరపడకు, నిజాన్ని తెలుసుకో. నీలాంబరి, నీ మాటలు నన్ను రెచ్చగొట్టి వివేకాన్ని పోగొట్టాయి. అబద్ధాన్ని నిజం అనుకునేలా చేశాయి. మంచి మనిషిని అపార్థం చేసుకోవడానికి కారణమయ్యాయి. వర్ష చావుకి కారణం నువ్వు. నీలాంటి వాళ్ళు మా కుటుంబానికే కాదు, ఈ సమాజానికే హానికరం. నిన్ను రామరాజు, రామరాజు, చట్టాన్ని చేతిలోకి తీసుకోకు. కానిస్టేబుల్స్, అరెస్ట్ హర్. ఓకే సార్. నేనే తప్పు చేయలేదు. నాకే పాపం తెలీదు.
ఈ కుటుంబం ఊరి కోసం ఎంతో పాటుపడ్డారు. ఊరి మంచి కోసం ఎంతో సేవ చేశారు. జ్యోతి అనాథాశ్రమం కాపాడాలని తను ఎంతగానో ప్రయత్నించింది. అలాంటి జ్యోతిని తప్పు అంటున్నావా? మమ్మల్ని అర్థం చేసుకున్నందుకు థ్యాంక్స్ అమ్మా. జ్యోతి, నువ్వు గొప్ప పని కోసం కంకణం కట్టుకున్నావని తెలుసుకోకుండా చేయి చేసుకున్నాను. క్షమించమ్మా. అయ్యో అమ్మమ్మ,